ތަރުބިޔަތުގެ ހިޔަލުގަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ރޭޑިއޯގެ އެންމެހާ އެހުންތެރިންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މިގަޑީގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމާއެކު. އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ އަލްއުސްތާޛް އަލްމަރްޙޫމް މުޙައްމަދު ޖަމީލް ދީދީ ދިވެހިބަހުން ލިޔުއްވާފައިވާ ކީރިތި ޤުރުއާންގެ ތަފްސީރު. މި ތަފްސީރު ދަންނަވައިދޭނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވާނީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. قل للذين كفروا ستغلبون وتحشرون إلى جهنم وبئس المهاد. ކާފިރުވެގެން ތިބި މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންވެސް ބަލިކުރެއްވޭނޭ. އަދި ޤިޔާމަތްދުވަހުން ތިޔަބައިމީހުން ނަރަކަޔަށް އެއްކުރެއްވޭނޭ. އަރާމުކުރާން ތިބޭ ތަންމައްޗެއްގެ ގޮތުގަ އެތަން ނުބައިވެގެންވޭ. އެހެނީ އެދުވަހުން ތިޔަބައިމީހުން އަރާމުކުރާން ތިބޭ ތަނަކަށް އޮތީ ނަރަކައޭ. އެހެންކަމުން އާޚިރަތަށްޓަކާ ތިޔަބައިމީހުން ހޯދި މަގަކީވެސް ނުބައިވެގެންވާ މަގެކޭ. قد كان لكم آية في فئتين التقتا فئة تقاتل في سبيل الله وأخرى كافرة يرونهم مثليهم رأي العين والله يؤيد بنصره من يشاء إن في ذلك لعبرة لأولي الأبصار. ހަނގުރާމައެއްގަ، ބަދުރު ހަނގުރާމައިގަ ބައްދަލުވި ދެބަޔަކާމެދު ކަން ހިނގި ގޮތުގަ ހަމަކަށަވަރުންވެސް ޢިބްރަތްތެރި ފިލާވަޅެއް ނުވަތަ ހެއްކެއް ތިޔަބައިމީހުންނަށްވޭ. އެ ދެބައިމީހުންކުރެ އެއްބަޔަކު މާތް ﷲގެ މަގުގަ ހަނގުރާމަ ކުރޭ. އަނެއްބަޔަކީ ކާފިރުވެގެން ތިބި ބަޔެކޭ. އެބައިމީހުން ކާފިރުންނަށް އެބައިމީހުން މުސްލިމުން ލޮލަށް ފެންނަ ފެނުމުގަ ދެގުނަޔަށް ފެނުނޭ. މާތް ﷲ އެކަލާނގެ އިރާދަކުރައްވާ ފަރާތަކަށް އެކަލާނގެ ނަޞްރުން ގަދަކަން ދެއްވައޭ. ފުރިހަމަ ފެނުމާ އެނގުން ލިބިގެންވާ މީހުންނަށް ހަމަކަށަވަރުން އެކަމުގަވެސް ކަށަވަރުވެގެން ހުރި ޢިބްރަތްތެރި ފިލާވަޅެއްވޭ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގަ ކާފިރުވީ މީހުންނޭ އޮތް ބަސްފުޅުން މުރާދުކުރެވިގެންވަނީ މައްކާގެ މުޝްރިކުން ކަމަށާ، މަދީނާގެ ޔަހޫދީންނަށްވެސް އެ ބަސްފުޅު ރައްދުކުރެވޭ ކަމަށް ބައިޟާވީ ލިޔުއްވާފައިވޭ. ނަމަވެސް، އާޔަތް ބާވާލެއްވުނު ސަބަބާމެދު އިބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ގޮތުގެ މައްޗަށް ބަލާއިރު، އެއީ މަދީނާގެ ޔަހޫދީން ކަމަށް ބުރަވާންޖެހޭ. އެހެނީ، އިބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، ސަލާމާ ޞަލާލެއްވި ކައުއިތުރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަދުރު ހަނގުރާމައިގަ ޤުރައިޝުން ބަލިކުރެއްވުމަށްފަހު މަދީނާއަށް ވަޑައިގެން ޔަހޫދީން އެއްކުރައްވާ އެބައިމީހުންނާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ. އޭ ޔަހޫދީންގެ މީސްތަކުންނޭވެ! ބަދުރުގެ ދުވަހުގަ ޤުރައިޝުންނަށް ވީފަދަ ގޮތެއް ތިޔަބައިމީހުންނަށް ވުމުގެ ކުރީން ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ ރައްކާތެރިވާށޭ. ހަމަކަށަވަރުން ތިމަންނާއީ ރަސޫލުކަމާގެން ފޮނުއްވިގެންވާ ނަބިއްޔަކުކަން ތިޔަބައިމީހުންނަށް ވަނީ އެނގިފައޭ. އެކަން ތިޔަބައިމީހުންގެ ފޮތުގަ އަދި މާތް ﷲ ތިޔަބައިމީހުންނަށް އެންގެވި އެންގެވުމުގަ ވާކަން ކަށަވަރޭ. އެބައިމީހުން ދެންނެވޫއޭ، އޭ މުޙައްމަދުގެފާނޭ! ހަނގުރާމަޔާ ބެހޭ އެއްވެސް ޢިލްމެއް އެނގުމެއް އެބައިމީހުންނަށް އެނގިފާ ނުވާ، އަދި ޖާހިލު ހެއްލުންތެރިވެފައިވާ، އަދި ކަމުގެ ތަޖްރިބާ ލިބިފާ ނުވާ ބަޔަކު ތިޔަހެން ލިބިވަޑައިގަތް ފުރުޞަތެއްގަ ދެރަކުރެއްވުނަސް، އެކަމުގެ މައްޗަށް ހެއްލުންތެރިވެވަޑައި ނުގަންނަވާށޭ. މާތް ﷲ ގަންދީ ބުނަމުއޭ، ތިމަންމެންނާ ހަނގުރާމަ ކުރައްވައިފިނަމަ، މީހުންނަކީ ތިމަންމެންކަން އެނގިވަޑައިގަންނަވާނޭ. މިހެން ބުނި ބުނުމާ ވިދިގެން، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ قل للذين كفروا މި އާޔަތް ބާވާލެއްވި. އަދި ހަމަ އެފަދައިންމެ އިބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އެހެން ބަސްފުޅެއްގައިވޭ، އުޙުދު ހަނގުރާމައިގެ ދުވަހު މުސްލިމުންނަށް ލިބުނު ދެރަޔަށްޓަކާ މަދީނާގެ ޔަހޫދީން އުފާ ފާޅުކޮށް އުޅުނު އުޅުމަކާ ގުޅިގެން މި އާޔަތް ބާވާލައްވާފައިވޭ. މި ދެ ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. ދެވަނަޔަށް އޮތް އާޔަތުގަ ބައްދަލުކުޅަ ދެބަޔެކޭ އޮތް ބަސްފުޅު ރައްދުވަނީ މުސްލިމުންނާ މައްކާގެ މުޝްރިކުންނާ ދެބައިމީހުންނަށް. އެ ދެބައިމީހުން ބަދުރު ހަނގުރާމައިގަ ބައްދަލުވި ބައްދަލުވުމަށް. ލޮލަށް ފެންނަ ފެނުމުގަ އެބައިމީހުންނަށް އެބައިމީހުން ދެގުނަޔަށް ފެނުނޭ އޮތް ބަސްފުޅާމެދު މުފައްސިރުންގެ ބަސްފުޅުތައް ދެތިން ގޮތަކަށް ހުރޭ. އެއްގޮތެއްގަ ކާފިރުންނަށް މުސްލިމުން ފެނުނީ ކާފިރުންނަށްވުރެން ދެގުނަ އިތުރު ކަމުގަ. ކާފިރުންގެ ލަޝްކަރުގަ ހާހެއްހާ މީހުން ތިބި. މުސްލިމުންގެ ފަރާތުން ތިބެނީ 300 އެތައް ބޭކަލެއް. އެހެންނަމަވެސް ކާފިރުންނަށް މުސްލިމުންގެ ލަޝްކަރު ފެނުނީ 2000ހާ މީހުން ތިބި ކަމަށް. އަނެއްގޮތަކަށް މުސްލިމުންނަށް މުސްލިމުން ފެނުނީ ދެގުނަޔަށް އިތުރުވެގެންވާ ކަމަށް. އަނެއްގޮތެއްގަ ކާފިރުންނަށް މުސްލިމުން ފެނުނީ މުސްލިމުންގެ ޙަޤީޤީ ޢަދަދަށްވުރެން ދެގުނަޔަށް އިތުރުވެގެންވާ ކަމަށް. އަނެއްގޮތެއްގައި މުސްލިމުންނަށް ކާފިރުން ފެނުނީ މުސްލިމުންގެ ޢަދަދުގެ ދެގުނަޔަށް. ޙަޤީޤަތުގައި ތިބީ ތިންގުނަޔަށްވުރެން ވެސް އިތުރަށް. މިވާހަކަތައް މިގޮތަށް ބައިޟާވީއާ ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. މިއިން ކޮންމެ ގޮތަކީ ވެސް ވުން އެކަށީގެންވާ ގޮތެއް. އެފަދަ ގޮތްގޮތް މާތް ﷲ މެދުވެރި ކުރައްވާފައި ވަނީ މުސްލިމުންނަށް ހިތްވަރު ލިބުމަށްޓަކާ، ކާފިރުންގެ ހިތްވަރު ދެރަވުމަށްޓަކާ. އެގޮތް އެނގެނީ ދެން އޮތް ބަސްފުޅުން. ﷲ އިރާދަކުރައްވާ ފަރާތަކަށް އެކަލާނގެ ނަޞްރު ދެއްވާ ގަދަކަން ދެއްވާނެކަން އަންގަވާފައިވާ ބަސްފުޅުން. އެ އާޔަތުގެ ނިމުމުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވޭ، ސީދާ ވިސްނުމާ ހަމަބުއްދި ލިބިގެންވުމާއެކު ކަންކަމާމެދު ވިސްނުމުގެ ނަޒަރު ހިންގާ މީހުންނަށް މިކަމުގައިވެސް ޢިބްރަތްތެރި ފިލާވަޅެއްވޭ. އެ ފިލާވަޅަކީ، ދެރަވުމާ މޮޅުވުން އޮތީ ޢަދަދު ގިނަކަމަކުން، ހަތިޔާރުގެ މޮޅުކަމަކުން، އަތްމަތި ތިޔާގިކަމަކުން ނޫންކަން. ވަރަށް މަދު ބަޔަކުވެސް ﷲ އިރާދަފުޅާއެކު ގިނަ ބަޔަކު ބަލިކޮށް ދެރަކޮށްފާނެކަން. ޙައްޤު ގޮތުގައި ތިބޭ ބަޔަކަށް ކާމިޔާބުވާނެ. والله أعلم. زين للناس حب الشهوات من النساء والبنين والقناطير المقنطرة من الذهب والفضة والخيل المسومة والأنعام والحرث ذلك متاع الحياة الدنيا والله عنده حسن المآب. އެދުންތަކުގެ ލޯބި މީސްތަކުންނަށް ޒީނަތްތެރި ކުރެއްވުނެ. އަންހެނުންނާ ދަރީންނާ ރަނާ ރިހީގެ ތެރެއިން އެއްކުރެވިފައިވާ ގިނަގުނަ މުދާތަކާ، މޮޅު އަސްތަކާ، ގެރިބަކަރި، ޖަމަލާ، ދަނޑުބިމާ މިތަކެތީގެ ތެރެއިންނެ. އެއީ ދުނިޔޭގެ ދިރިއުޅުމުގެ އުފަލެއް. އެނބުރި ދިޔުމަށް އަދި އެންމެ ފަހުން އުޅުމަށް އޮތް ރިވެތިވެގެންވާ ތަން އޮތީ ﷲގެ ޙަޟްރަތުގައި. ބަޔާނެއް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގައި އަންގަވާފައި ވަނީ، ދުނިޔޭގައި އިންސާނާ އުޅޭއިރު، އެ އިންސާނާ އެދޭ އެދުންތަކުގެ ވާހަކަ. އެ އެދުންތައް އިންސާނުންގެ ހިތްތަކުގައި ލައްވާ، އިންސާނީ ޠަބީޢަތެއް ކަމުގައި ލައްވާފައިވާ ޒީނަތްތެރި ކުރެއްވުނޭ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ އެއީ ކަމަށް އައްތަފްސީރުލް ވާޟިޙުގައި ލިޔެފައިވޭ. ދެންފަހެ އިންސާނުންގެ ހިތްތަކުގައި އެދުންތައް ރައްދުވެގެންވާ މުހިއްމު ފަރާތްތައް މި އާޔަތުގައި ބަޔާންކުރައްވާފައިވޭ. އެއީ އަންހެނުންނާ ދަރީން. އެއީ އިންސާނާ އުފެއްދެވިއިރު އިންސާނާގެ ހިތުގައި ލައްވާފައިވާ އެދުންތަކުގެ ތެރެއިން. ދާއިމަށް ދެމިހުރުމުގެ އެދުން ފުއްދުމުގެ މަގު. ތިމާ ނެތިދިޔަޔަސް ތިމާގެ ދަރިފަސްކޮޅު އާވަމުން ދެމެމުން ދިޔުމުގެ މަގު. ދެން އޮތީ ރަނާ ރިއްސާ ފައިސާޔާ އަދި އެނޫންވެސް މުދަލަށް ހިމެނޭހާ ތަކެތި. އެއްކުރެވިފައިވާ ގިނަގުނަ މުދާތައް. އެއީ ހުރިހާ އެދުމަކާ ބޭނުމެއް ފުއްދުމުގެ މަގު. ދެން އޮތީ މޮޅު އަސްތައް. އެއީ އެއްތަނުން އަނެއްތަނަށް ގޮސް އައިސް އުޅުމުގެ މަގު. އެކަމަށްޓަކާ ބޭނުން ކުރެވޭހާ އެއްޗެއް މި ބަސްފުޅުގެ ދަށުގައިވޭ. އަދި ދުޝްމަނުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ ބާރު ލިބިގަތުމުގެ މަގު. އެހެންކަމުން އެކަމުގައި ބޭނުން ކުރެވޭހާ އެއްޗެއްވެސް އެ ބަސްފުޅުގައި ހިމެނޭ. އެހެން ބަހަކުން ދަންނަވަނީނަމަ އެއީ ތިމާޔަށް ލިބިގެންވާ ބާރު. ދެން އޮތީ ގެރިބަކަރި ޖަމަލާ ދަނޑުބިން. އެއީ ކެއިންބުއިމުގެ އެދުން ފުއްދުމުގެ މަގު. ބިމުން ފަޅައިގެން ހެދޭ ގަސްގަހާގެއްސާ، އެ ގަސްގަހުން އުފެދޭ އޮއްޓަރާ، މޭވާޔާ، ގަސްގަހާގެހީގެ ފަތާ، ވިނަ ކައިގެން އުޅޭ ޖަނަވާރުތަކާ، އެތަކެތީގެ ކިރާ، މަހާ، ބިސްއަޅާ ތަކެތީގެ ބިހާ، މި ހުރިހާ ބާވަތެއްގެ ތަކެތި ބަސްފުޅުގައި ހިމެނިގެންވޭ. އެ ތަކެތީގެ ވާހަކަޔަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، އެއީ ދުނިޔޭގެ ދިރިއުޅުމުގެ އުފަލެއް. ދުނިޔޭގެ ދިރިއުޅުން ނިމި ނެތި ހިނގާދާފަދައިން މިއިން ކޮންމެ އުފަލަކީ ނެތި ހިނގާދާނޭ އުފަލެކޭ. އެންމެ ފަހުން އުޅޭން އޮތް މޮޅުތަން އެބަހީ ސުވަރުގެ މާތް ﷲގެ ޙަޟްރަތުގައިވޭ. ދެންފަހެ މި އާޔަތުގައި ބަޔާންކުރައްވާފައިވާ އުފާތައް ލިބިގަތުމަކީ އިސްލާމް ދީނުގައި ހުއްދަ ނޫން ކަމެއްކަމުގެ ނުވަތަ އެއީ ﷲ ރުހިވޮޑިގެން ނުވާ ކަމެއްކަމުގެ މާނަ މި އާޔަތްތަކުން ދޭހައެއް ނުވޭ. ނަމަވެސް ތިމާ އެ ކަންތައްތަކުގެ ދަށުވެ ބޮޑާވެ އަނިޔާވެރިވެގަތުމަކީ ދީނީ ހަމަތަކުން ނެއްޓިގަތުން. ޙައްޤުތައް އަދާކުރުމާ، ދީނީ، އަޚްލާޤީ، ޤައުމީ ވާޖިބުތައް އަދާކުރުމުގެ މަގެއްކަމުގައި ބަލައިފިނަމަ، އެއިން ކޮންމެ ކަމަކީ ނިޢުމަތެއް. ތިމާގެ ދުނިޔެޔާ އާޚިރަތު އަދި އެހެން މީހުންގެ ދުނިޔެޔާ އާޚިރަތު ބާއްޖަވެރިކޮށް ހެޔޮ ޢަމަލު ކުރުމުގެ މަގެއްކަމުގައި ބަލައިފިނަމަ، އެއިން ކޮންމެ ކަމަކީ މޮޅު ކަމެއް. އެއާ ޚިލާފުވެއްޖެނަމަ، އެއިން ކޮންމެ ކަމަކީ ތިމާ ހަލާކުވެ ގެއްލިދިޔުމުގެ ސަބަބު. والله أعلم. قل أنبئكم بخير من ذلكم للذين اتقوا عند ربهم جنات تجري من تحتها الأنهار خالدين فيها وأزواج مطهرة ورضوان من الله والله بصير بالعباد. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ކަމެއްގެ ވާހަކަ ތިޔަބައިމީހުންނަށް ތިމަން އަންގަވަންހޭ؟ އެއީ ތަޤްވާވެރިވުމޭ. ތަޤްވާވެރިވި މީހުންނަށް އެބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތުގާ ސުވަރުގެތައް ހުއްޓޭ. އެ ސުވަރުގެތަކުގެ ދަށުން ނުވަތަ ގާތުން ފެންކޯރުތައް ހިނގިހިނގާ ހުރޭ. އެ ސުވަރުގެތައް އެބައިމީހުންނަށް ހުރީ އެތަންތާ އެބައިމީހުން ދެމިތިބެނިވި ގޮތުގައޭ. އަދި އުނި ގޮތްތަކުން ޠާހިރު ކުރެވިގެންވާ އަނބީންނާ ފިރީން އެބައިމީހުންނަށް ހުއްޓޭ. އަދި މާތް ﷲ ގެ ޙަޟްރަތުން ރުއްސަވާ ރުއްސެވުން އެބައިމީހުންނަށް ހުއްޓޭ. މާތް ﷲ އީ އަޅުތަކުންނަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. الذين يقولون ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. އެބައިމީހުންނީ ދުޢާކޮށް ބުނާ މީހުންނޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ. ހަމަކަށަވަރުން ތިމަންމެން އީމާންވެއްޖައީމުއޭ. ފަހެ ތިމަންމެންގެ ފާފަތައް ތިމަންމެންނަށް ފުއްސަވާ ދެއްވާނދޭވެ. އަދި ނަރަކާގެ ޢަޒާބުން ތިމަންމެން ދިންނަވާފާނދޭވެ. الصابرين والصادقين والقانتين والمنفقين والمستغفرين بالأسحار. އެއީ، އުރެދުންތަކާ އެދުންތައް ދޫކޮށްލުމާ އަޅުކަމުގެ ގޮތުން ކުރާން އޮތް ކަންތައް ކުރުމުގާ ކެތްތެރީންނޭ. ކުރާ ކަންތަކާ ބުނާ ބަހުގާ ތެދުވެރީންނޭ. ދީނުގެ އަމުރުތަކާ ނަހީތަކަށް ކިޔަމަންތެރީންނޭ. މާތް ﷲ ގެ މަގުގާ ހޭދަކޮށް އުޅޭ މީހުންނޭ. އަދި ފަތިސްވެގެން އަންނަ ވަގުތުތަކުގާ ތިމާމެންގެ ފާފަ ފުއްސެވުން އެދި އިސްތިޣްފާރު ކުރާ މީހުންނޭ. ބަޔާނެއް. 14 ވަނަ އާޔަތުގާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ވަނީ ދުނިޔޭގެ ދިރިއުޅުމުގާ މީސްތަކުންނަށް ލިބޭ އުފާތައް، އުފާތައް ލިބުމުގެ މަގުތައް، މީސްތަކުންގެ އެދުމާ ލޯބި ރައްދުވާ ފަރާތްތައް. އެކަންތައްތައް ބަޔާންކުރެއްވުމަށްފަހު އާޔަތުގެ ނިމުމުގާ އަންގަވާ، ތިމާގެ ދިރިއުޅުން ނިމުމަށްފަހު އެންމެ ފަހުން ގޮސް ވަންނާން އޮތް މޮޅު ރީތި ތަން އޮތީ ﷲ ގެ ޙަޟްރަތުގައޭ. އެއަށްފަހު މި ތިން އާޔަތުގާ އަންގަވާފާ ވަނީ އޭގެ އިތުރު ތަފްޞީލް. ދުނިޔޭގެ ޒީނަތްތަކާ އުފާތަކަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ކަމެއްގެ ވާހަކަ. އެކަމަކީ ﷲ ގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވުން، ތަޤްވާވެރިވުން. އެއަށްފަހު އަންގަވާފާ ވަނީ ތަޤްވާވެރިވި މީހުންނަށް ހުރި ހެޔޮ ޖަޒާ. އެ ޖަޒާ ލިބުން ޙައްޤުވެގެންވާ މީހުންގާ ހުންނާނެ ސިފަތައް. އެންމެ ފުރަތަމަ ސިފަޔަކީ އީމާންވުން. އަނެއް ސިފަޔަކީ ތިމާމެންގެ ކިބައިން ވެވިފާވާ ކުށްތަކާ ފާފަތައް އިޙްސާސްވެ، އެ ފާފަތައް ފުއްސެވުމާ ނަރަކާގެ ޢަޒާބުން ދިންނެވުން އެދި ދުޢާކޮށް އުޅުން. ދެން ހުރި ސިފަތަކަކީ ކެތްތެރިވުމާ ތެދުވެރިވުން. ކިޔަމަންތެރިވުމާ ﷲ ގެ މަގުގާ ހޭދަކޮށް އުޅުން. އަދި ފަތިސްވެގެން އަންނަ ވަގުތުތަކުގާ އިސްތިޣްފާރުކޮށް އުޅުން. މި ސިފަތައް ލިބިގެންވާ ތަޤްވާވެރީންނަށްޓަކާ އެބައިމީހުންގެ ސާހިބުވަންތަ އަދި އެބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި މާތް ﷲ ގެ ޙަޟްރަތުގާ ސުވަރުގެ ދާއިމަށް ދެމިހުންނަނިވި ނިޢުމަތްތައް ހުރިކަން. އުނިގޮތްތަކުން ޠާހިރު ކުރެވިގެންވާ އަނބީންނާ ފިރީން ހުރި. އެ އަނބީންނާ ފިރީންނަކީ ތިމާމެންގެ ދުނިޔޭގެ ދިރިއުޅުން ތިމާމެންނާއެކު ހޭދަކުޅަ ޙަޔާތުގެ އެކުވެރީން ނުވަތަ ބައިވެރިން ކަމުގާ ވުން ވެސް އެކަށީގެންވޭ. އަދި އޭގެ އިތުރަށް ﷲ ގެ ޙަޟްރަތުން ލިބޭ ރުއްސެވުން އޮވޭ. އެއީ ހުރިހާ ނިޢުމަތަކަށްވުރެން ބޮޑު ނިޢުމަތެއް. އިމާމް މުސްލިމްގެ ރިވާޔަތެއްގާވޭ، ސުވަރުގޭ އަހުލުވެރިން ސުވަރުގެއަށް ވަނުމަށްފަހު ﷲ ތަޢާލާ އެބައިމީހުންނަށް އަންގަވާނޭ، ތިބައިމީހުންނަށް އަދި ކަމެއް އިތުރުކޮށްދެއްވާން އެދެމުހޭ؟ އެބައިމީހުން ދަންނަވާނެތެ، ޔާ ރައްބަނާ، މިއަށްވުރެން އިތުރަށް ދެން އޮތީ ކޮންކަމެއްތޯއޭ؟ ﷲ ތަޢާލާ އަންގަވޭ، އެއީ ތިމަން ﷲ ގެ ރުހިވޮޑިގަތުމޭ. ފަހެ ރުހިވޮޑިގަތުމަށްފަހު ދުވަހަކުވެސް ތިބައިމީހުންގެ މައްޗަށް ނުރުއްސެވުމެއް ނެތޭ. ދެންފަހެ އިސްތިޣްފާރު ކުރުމަކީ ނުވަތަ އިސްތިޣްފާރު ކިޔުމަކީ މަޣްފިރާ، ފާފަ ފުއްސެވުން އެދިގަތުން. އެކަމަށް އެންމެ މޮޅު ވަގުތަކީ ސަޙަރު ނުވަތަ ސަޙުރުގެ ވަގުތުކަން މި އާޔަތުގެ ބަސްފުޅުން ދޭހަވޭ. ސަޙުރުގެ ވަގުތަކީ ރޭގަނޑުގެ ވަގުތު ނިމެމުން ދާއިރު އޮންނަ އަނދިރިކަމާ، ދުވާލުގެ އަލިކަން ފެށުން އަންނައިރު އޮންނަ އަލިކަމާ އެއްވަމުންދާ ވަގުތު. ދެވަނައީ ފަޖުރު ފައުޅުވެގެންވުމަށް ދާންދެން. އައްތަފްސީރުލް ވާޟިޙުގާ މިގޮތަށް ލިޔެވިގެންވޭ. ޤުރްޠުބީގެ ތަފްސީރުގާވޭ، ސަޙަރުގެ ވަގުތަކީ ރޭގަނޑު ނިމެމުންދާ ވަގުތެއް. ފަޖުރު ފައުޅުވެއްޖުމަށް ދާންދެނެ. ރޭގަނޑުގެ ތިންބައިކުޅަ ފަހު ދެބައިކަމަށްވެސް ބުނެވިފާވޭ. ކޮންމެއަކަސް ސަޙުރުގެ ވަގުތު ބަޔާންކުރެއްވުމުގާ ޢިލްމުވެރީން ލިޔުއްވާފާވާ ލިޔުއްވުންތަކުގެ މައްޗަށް ބަލާއިރު، އެއީ ފަތިސް ނަމާދުގެ ވަގުތާ ވިދިގެން ކުރިޔަށް އޮންނަ ވަގުތުތައްކަން ދޭހަވޭ. އެ ވަގުތަށް ފަތިސް ދަމޭ، ފަތިސް ދަމުގެ ވަގުތޭ ކިޔުން އެންމެ ރަނގަޅު ކަމުގާ ދެކެން. އެހެނީ ރޭގަނޑުގެ ވަގުތުތައް ދިވެހީން ކިޔާއިރު، އިރާދަން، އިޝާދަން، މެންދަން، ހާރުދަން، ފަތިސްދަން މިފަދަ ގޮތްގޮތަށް ކިޔާ އުޅޭ. އެހެންކަމާއެކު، ފަތިސް ނަމާދުގެ ވަގުތު އެބަހީ ފަޖްރު ޞާދިގު ދެވަނަ ފަޖްރުގެ އަލިކަން ފައުޅުވުމާ ވިދިގެން ކުރިޔަށް އޮންނަ ވަގުތަށް ކިޔުން އެންމެ އެކަށީގެންވާ ނަމަކީ ފަތިސްދަން. ދެންފަހެ ފަތިސްދަން މަތިވެގެން އަންނަ ވަގުތު އިސްތިޣްފާރު ކުރުމުގެ އިތުރުކަމާމެދު ގިނަގުނަ ޙަދީޘްތައް ހުރޭ. އޭގެ ތެރެއިން ޙަދީޘެއްގާ އަނަސް ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. ސަލާމާ ޞަލަވާތްލެއްވި ކައު އިތުރު ސާހިބާ ޙަދީޘް ކުރެއްވީތީ ތިމަން އެއްސެވީމޭ. ހަމަ ކަށަވަރުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާވޭ، ބިމުގެ އަހުލުވެރީން ކުރާ ފާފަތަކުގެ ސަބަބުން އެބައިމީހުންނަށް ކޯފާ ލައްވާ، އެބައިމީހުންގެ މައްޗަށް ޢަޒާބު ފޮނުވާން އިރާދަ ކުރައްވާ ހިނދު، ތިމަން ރަސްކަލާނގެ މިސްކިތްތައް ފަޅުފިލުވާން މިސްކިތްތަކުގާ ތިބޭ މީހުންނާ، ތިމަން ރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އެކަކު އަނެކަކާ އެކުވެރިވެފާވާ ދޭދޭ މީހުންނާ، ދަމު ނަމާދުކޮށް އުޅޭ މީހުންނާ، ފަތިސްދަމުގެ ވަގުތުތަކުގާ އިސްތިޣްފާރުކޮށް އުޅޭ މީހުންނާ، މިމީސްމީހުންގެ މައްޗަށް ބައްލަވާވޮޑިގެން ވަމުވެ. އެއަށްފަހު މިމީސްމީހުންގެ ސަބަބުން އެހެން މީހުންނަށް ޢަޒާބު ނުފޮނުއްވާ ދޫކޮށްލައްވައޭ. أو كما قال. މަސްކޫލޭ ކިޔުނު ޢިލްމުވެރިޔަކު ބުނުއްވާފާވޭ، ކޮންމެ ދުވަހަކު 25 ފަހަރު އިސްތިޣްފާރު ކުރާ 15 މީހުން އުއްމަތެއްގެ ތެރޭގާ ވާނަމަ، އެ އުއްމަތެއްގާ ތިބޭ ޢާއްމުންގެ ކުށަށް އެ އުއްމަތަށް ޢަޒާބެއް ނައިސް އޮވެދާނެ. އަދި މިނޫނަސް މި މައުޟޫޢުގާ ހުންނަ ޙަދީޘްތަކާ ޢިލްމުވެރީންގެ ވާހަކަތައް ހުރޭ. ދެންފަހެ އިސްތިޣްފާރު ކުރުމަކީ ތިމާގެ ހިތް ޙާޒިރު ކުރުމާއެކު އެކަމަށް ޚާއްޞަވެފާވާ ބަސްތައް ދުލުން ކިޔަމުން ގެންދިޔުން. ޝައްދާދު ބުނު އައުސްގެ ކިބައިން އިމާމް ބުޚާރީ ރިވާކުރައްވާފާވޭ، ސަލާމާ ޞަލަވާތްލެއްވި އިތުރު ނަބިއްޔާ ޙަދީޘް ކުރެއްވިއޭ، ސައްޔިދުލް އިސްތިޣްފާރު ނުވަތަ އިސްތިޣްފާރުގެ ސާހިބާ ނުވަތަ އިސްތިޣްފާރުތަކުގެ ތެރެއިން އެންމެ މާތް އެންމެ އިތުރު އިސްތިޣްފާރަކީ މިއޭ. اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك، وأنا على عهدك ووعدك ما استطعت، أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي، وأبوء بذنبي، فاغفر لي، فإنه لا يغفر الذنوب إلا أنت. މީގެ މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ. އިބަ ރަސްކަލާނގެއީ ތިމަން އަޅާ ހައްދަވާ ބޮޑުކުރެއްވި، އަދި ތިމަން އަޅާގެ ސާހިބުވަންތަ ރަސްކަލާނގެ. އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅު މެނުވީ އިލާހަކު ނުވޭ. ތިމަން އަޅާ ހެއްދެވީ އިބަ ރަސްކަލާނގެ. ތިމަން އަޅާއީ އިބަ ރަސްކަލާނގެ އަޅާއޭ. އަދި ތިމަން އަޅާ ވަނީ އިބަ ރަސްކަލާނގެ އެންގެވި ގޮތުގެ މަތީގެ. އަދި އިބަ ރަސްކަލާނގެ ވަޢުދުފުޅުގެ މަތީގެ. ތިމަން އަޅާ އެއަށް ކުޅަދާނަ ވީހާ ވަރަކުންނޭ. ތިމަން އަޅާ ކޮށްފާވާ ނުބައި ކަންތަކުގެ ނުބައިކަމުން ސަލާމަތް ކުރެއްވުން އެދި އިބަ ރަސްކަލާނގެ ރައްކާތެރިކަން ލިބިގަންނަމޭ. ތިމަން އަޅާއަށް އިބަ ރަސްކަލާނގެ ދެއްވި ނިޢުމަތާގެން އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ތިމަން އަޅާ އެނބުރި ރުޖޫޢަވަމޭ. އަދި ތިމަން އަޅާގެ ފާފަޔާގެން ރުޖޫޢަވަމޭ. ފަހެ ތިމަން އަޅާގެ ފާފަ ފުއްސަވާނދޭވެ. ފަހެ ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން މެނުވީ ފާފަތައް ނުފުއްސަވާނެތެ. ފަހެ މި އިސްތިޣްފާރުގާ ހިމެނިގެންވާ ބަސްތައް ޔަޤީންކޮށް ހިތްމައްޗަށް ގެނެސްގެން ހުރެ ދުވާލު ކިޔާގެން ހުއްޓާ އެ ދުވަހު މަރުވެއްޖެ ނަމަ، އެމީހަކީ ސުވަރުގެވަންތަވެރިއެކޭ. ރޭގަނޑު ކިޔާގެން ހުއްޓާ އެރޭ ފަތިސްވުމުގެ ކުރިން މަރުވެއްޖެ ނަމަ، އެމީހަކީ ވެސް ސުވަރުގެވަންތަވެރިއެކޭ. އަދި ސަލާމާ ޞަލަވާތްލެއްވި ކައު އިތުރު ރަސޫލާ ސައްޔިދުނާ ޢަލީ ކައްރަމަﷲ ވަޖްހަހުއަށް އުގަންނަވާ ދެއްވި ކަމަށް ރިވާވެގެންވާ އިސްތިޣްފާރެއް. ޤުރްޠުބީ ލިޔުއްވާފާވޭ، އެއީ، لا إله إلا أنت سبحانك، عملت سوءا وظلمت نفسي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅު މެނުވީ އިލާހަކު ނެތެ. އިބަ ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތައޭ. ތިމަން އަޅާ ނުބައި ކަންތައް ކޮށްފާވޭ. އަދި ތިމަން އަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެފާވޭ. ފަހެ ތިމަން އަޅާއަށް ފާފަ ފުއްސަވާނދޭވެ. ފަހެ ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅު މެނުވީ އެހެން ފަރާތަކުން ފާފަތައް ނުފުއްސަވާނެތެ. އިސްތިޣްފާރު ކުރުމަށް ހޮވިގެންވާ އެންމެ އިތުރު ބަސްތަކަކީ މި ދެ އިސްތިޣްފާރު. ސައްޔިދުލް އިސްތިޣްފާރާ ސައްޔިދުނާ ޢަލީ ރަޟިޔަﷲ ޢަންހުގެފާނުގެ އިސްތިޣްފާރު. އިސްތިޣްފާރު ކުރުމަށް ފަތިސްދަމުގެ ވަގުތު ހޮވިގެންވުމުގާ ސަބަބަކާ ސިއްރެއްވޭ. އެހެނީ އެއީ ނިދުމުގެ އަރާމު ތިމާޔަށް ލިބުމުގެ ސަބަބުން ހަށިގަނޑު ލުއިވެގެން ތެދުވާ ވަގުތު. އެހެނިހެން ހަރަކާތްތަކާ އަޑުތައް މަޑުވެ ދުނިޔެމަތި ހިމޭންވެފާ އޮންނަ ވަގުތު. ތިމާގެ ހިތާ ހަށިގަނޑާ ނަފުސު ސާފުވެގެންދާ ވަގުތު. އެހެންކަމާއެކު، އެހެން ވަގުތަށްވުރެން އިޖާބަވާން ގާތް ވަގުތެއްކަމުގާ ޢިލްމުވެރިން ލިޔުއްވާފާވޭ. ދެންފަހެ މި އާޔަތްތަކުގެ ތަފްސީރުގައި ބައިޟާވީ ލިޔުއްވާފައިވޭ، އަޅުކަންކުރުމުގެ ދަރަޖަތައް ވަރަށް ރީތި ތަރުތީބެއްގެ މަތިން މި އާޔަތްތަކުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިމަނުއްވާފައިވޭ. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އަޅާޔާ ދެމެދުގެ މުޢާމަލާތުގައި ވަނީ ތަވައްސުލާ، މަގު ލިބިގަތުމާ، ޠަލަބާ، އެދިގަތުމާ މި ދެ ކަންތަކެއް. ތަވައްސުލްވުން އޮތީ ތިން ގޮތަކަށް. އެއީ ތިމާގެ ނަފްސުން ވެވޭ ތަވައްސުލްއާ، ހަށިގަނޑުން ވެވޭ ތަވައްސުލްއާ، މުދަލުން ވެވޭ ތަވައްސުލް. ނަފްސުން ވެވޭ ތަވައްސުލަކީ ނުބައިކަމުގެ މަގުން ތިމާ ފޭވެ، ހެޔޮކަމުގެ މަގުގައި ހައްޔަރުވެ ހުރުން. ކެތްތެރިކަން ހިމެނިފައިވަނީ އޭގެ ތެރޭގަ. އެއްގޮތަކީ ބަސް، އެއީ ތެދުވެރިކަން. އަނެއްގޮތަކީ ޢަމަލު، އެއީ އަޅުކަން ކުރުންމަތީ ދެމިހުރުން. މުދަލުން ވެވޭ ތަވައްސުލަކީ ﷲ މަގުގައި ހޭދަކުރުން. ޠަލަބު، އެދިގަތުން އޮތީ އެންމެ ކަމެއްގަ. އެއީ އިސްތިޣްފާރު. އެއީ ނަންގަނެވިގެންވާ އެންމެހާ ކަންތައް އެއްވެގެން އުފެދިފައިވާ ކަމެއް. މީގެ ކުރިޔަށް އޮތް އާޔަތުގެ ނިމުމުގައިވާ "والله بصير بالعباد" މި ބަސްފުޅުގެ ތެރޭގައި ވަޢުދާ ވަޢީދު ހިމެނިގެންވާ ކަމަށް ޤުރްޠުބީގެ ތަފްސީރުގައި ލިޔުއްވާފައިވޭ. ނަންގަނެވިގެންވާ ސިފަތައް ލިބި، ނަންގަނެވިގެންވާ ގޮތަށް ޢަމަލުކުޅަ ބަޔަކަށް ނަންގަނެވިގެންވާ ހެޔޮ ޖަޒާޔާ ދަރުމަ ދެއްވާނެ ކަމުގެ ވަޢުދު. އެނޫން ގޮތަށް ޢަމަލުކުޅަ ބަޔަކަށް އެނޫން ޖަޒާ ހުރި ކަމުގެ ވަޢީދު. ވަޢީދަކީ ބިރުވެރިކަމާ މެދު ކުރެވޭ ވަޢުދު. އިންޒާރު. والله أعلم. شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط، لا إله إلا هو العزيز الحكيم. ހަމަ ކަށަވަރުން ﷲ މެނުވީ އިލާހަކު ނެތްކަމަށް ޢަދުލަށް ޤާއިމްވެވޮޑިގެންވާ ޙާލު، ނުވަތަ ޢަދުލު ޤާއިމްކުރައްވާ ޙާލު ﷲ ހެކިވެވޮޑިގެންފިޔޭ. އަދި މަލާއިކަތުން ވެސް ހެކިވެވަޑައިގެންފިޔޭ. އަދި ޢިލްމުވެރީން ވެސް ހެކިވިޔޭ. އެކަލާނގެ މެނުވީ އިލާހަކު ނެތޭ. އެއީ ކީރިތިވަންތަ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. إن الدين عند الله الإسلام، وما اختلف الذين أوتوا الكتاب إلا من بعد ما جاءهم العلم بغيا بينهم، ومن يكفر بآيات الله فإن الله سريع الحساب. ހަމަ ކަށަވަރުން މާތް ﷲ ގެ ޙަޟްރަތުގައި ދީނަކީ އިސްލާމް ދީނެ. އެބައިމީހުންނާ ހަމަޔަށް ޢިލްމު، ކަމުގެ ޙަޤީޤަތް އައުމަށްފަހުގައި މެނުވީ ފޮތް ލިބުނު މީހުން ޚިލާފު ނުވޭ. އެއީ އެބައިމީހުން ޚިލާފުވީ، އެބައިމީހުންގެ މެދުގައި އެއްބަޔަކު އަނެއްބަޔަކާ ޙަސަދަވެރިވުމުގެ ސަބަބުންނެ. މާތް ﷲ ގެ އާޔަތްތަކަށް ކާފިރުވާ މީހާ ދަންނާށޭ. ހަމަ ކަށަވަރުން މާތް ﷲ އީ ޙިސާބު ބެއްލެވުމުގައި އަވަސްވެވޮޑިގެންވާ ރަސްކަލާނގެ. فإن حاجوك فقل أسلمت وجهي لله ومن اتبعن، وقل للذين أوتوا الكتاب والأميين أأسلمتم، فإن أسلموا فقد اهتدوا، وإن تولوا فإنما عليك البلاغ، والله بصير بالعباد. ފަހެ އެބައިމީހުން ކަލޭގެފާނާ ޖަދަލުކޮށްފިނަމަ، ދެކޮޅަށް ހަމަދައްކާ ޖަވާބުކުރާނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ. ތިމަންގެ ފުރާނަޔާ ހަށިގަނޑު އަދި ކުރާ އަޅުކަމާ އެނޫންހާ ކަމެއް މާތް ﷲ އަށް ކިޔަމަންކޮށް އިޚްލާޞްތެރިކޮށް ޙަވާލުކޮށްފީމެ. ތިމަންނައާ ތަބާވީ މީހުން ވެސް ހަމަ އެފަދައިން ކިޔަމަންކޮށް ޙަވާލުކުޅޭ. އަދި ފޮތް ލިބުނު މީހުން، ނަޞާރާންނާ ޔަހޫދީންނަށާ ފޮތް ލިބިގެން ނުވާ މީހުން، ޢަރަބީންނާ މުޝްރިކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ. ތިޔަބައިމީހުން ވެސް ކިޔަމަން ވެއްޖައީމުހޭ. ފަހެ އެބައިމީހުން ކިޔަމަން ވެއްޖެނަމަ، އެބައިމީހުންނަށް ތެދުމަގު ލިބިއްޖެކަން ކަށަވަރޭ. އެބައިމީހުން އެނބުރި ފުރަގަސް ދީފިނަމަ، ފަހެ ކަލޭގެފާނުގެ މައްޗަށް އޮތްކަން ކަށަވަރީ އިއްވެވުމެއް. މާތް ﷲ އީ އަޅުތަކުންނަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި ތިން އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގެ އިތުރުކަމާމެދު ގިނަގުނަ ޙަދީޘްތައް ހުރޭ. އިމާމް ބުޚާރީއާ މުސްލިމް، އަނަސް ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރެއްވި ޙަދީޘެއްގައިވޭ، ނިދާން އޮށޯންނަ ވަގުތު މި އާޔަތް ކިޔަވައިފި މީހަކަށްޓަކާ ޤިޔާމަތް ދުވަހަށް ދާންދެން އިސްތިޣްފާރު ކުރައްވާނެ 70 މަލާއިކަތުން މާތް ﷲ ހައްދަވާނެތެ. أو كما قال. އިބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގައިވޭ، އެ އާޔަތް ކިޔަވާ މީހާ ޤިޔާމަތްދުވަހުން ގެނެވޭ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާނެތެ. ތިމަން ރަސްކަލާނގެ އަޅާ ވަނީ ތިމަން ރަސްކަލާނގެ ރަސްކަންފުޅަށް ޢަހުދު ދީފައޭ. އެންމެ ޙައްޤު ގޮތުގައި ޢަހުދު ފުއްދަވާ ދެއްވަނީ ތިމަން ރަސްކަލާނގެ. އެހެންކަމުން ތިމަން ރަސްކަލާނގެ މި އަޅާ ސުވަރުގެއަށް ވައްދާށޭ. أو كما قال. އާޔަތުގެ ހިޔަލުގަ. މިހާރު މިވަނީ މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ އަލްއުސްތާޛް އަލްމަރްޙޫމް މުޙައްމަދު ޖަމީލް ދީދީ ދިވެހިބަހުން ލިޔުއްވާފަވާ ކީރިތި ޤުރުއާންގެ ތަފްސީރު. ތަފްސީރު ދަންނަވައިދިނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. ޕްރޮގްރާމް އުފައްދާ ތިޔަރަސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އައްސަލާމު ޢަލައިކުމް. އާޔަތުގެ ހިޔަލުގަ.